อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาปกเกล้าเกศาปกห่มฮักษา ครูบาอาจ๋ารย์พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิกสหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามดึก ธรรมะก่อนนอน ตางสถานีวิทยุในเครือข่ายสายบุญของคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในเมตตาปารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ได้เมตตามอบเวลาในช่วง 20 นาฬิกา เถิง 22 นาฬิกา 2 ทุ่มเถิง 4 ทุ่ม หื้ออาตมาภาพได้ดำเนินรายก๋าน ได้ดูแลรายก๋าน ซึ่งอาตมาภาพก็ได้มีความคิดว่า เวลาตี้ได้มา 2 ชั่วโมงต่อสัปดาห์นี้ อยากจะหื้อเกิดประโยชน์ แก่ก๋านเผยแผ่หื้อนักตี้สุด ลำพังแต่อาตมาภาพคนเดียวเนาะ ก็บ่ได้เป๋นคนตี้มีความฮู้ความสามารถอะหยังเยอะเนาะ ก็ต้องอาศัยครูบาอาจ๋ารย์ ซึ่งแต่ละรูปแต่ละองค์นั้น โอ้ มีอยู่นักอยู่หลายทั่วฟ้าเมืองไทย โดยเฉพาะพื้นตี้ภาคเหนือ ตี้เปิ้นต้องก๋านโอกาส ต้องก๋านเครือข่ายสายบุญแบบนี้ ได้มาจัดรายก๋านหื้อศรัทธาญาติโยมได้ติดต๋ามฮับฟัง ตี้ผ่านมาก็ได้กราบนิมนต์ขอเมตตาครูบาอาจ๋ารย์มาเข้ารายก๋านร่วมตวย ก็มีท่านพระครูสุจินนันทกิจนะ จะได้สัปดาห์แรก ต้านอาจ๋ารย์เป๋นเจ้าคณะอำเภอจังหวัดน่านปู้นเนาะ ศรัทธาสันติสุขวัดปงคำ อาทิตย์ตี้สอง อังคารตี้สองก็จะเป๋นต้านอาจ๋ารย์พระครูชลทานพิทักษ์นะ อาทิตย์ตี้สาม อังคารตี้สาม ก็หลวงป้อต้านพระครูสังวรศิลาภิรักษ์ แล้วก็สี่นะ ก็ของต้านอาจ๋ารย์เสน่ห์กาหลงเนาะ อันนี้ก็แบ่งเวลาไว้อย่างนี้นะ ต๋อนนี้ครูบาอาจ๋ารย์ตี้จะเข้ารายก๋านตวยวันนี้ คือต้านอาจ๋ารย์พระครูชลทานพิทักษ์ ครูบาอาจ๋ารย์ตี้อาตมาเคารพนับถือเป๋นอย่างสูงนะ ต้านอาจ๋ารย์ก็คงจะพร้อมแล้ว เพราะฉะนั้นก็จะได้ต่อสายไปหาต้านอาจ๋ารย์พระครู เพื่อจะได้หื้อต้านอาจ๋ารย์ได้มาแสดงธรรมนะ มาจัดรายก๋านในช่วงเวลานี้นะ ศรัทธากาละขออนุญาตต่อสายกำเน้อ ขออนุญาตโทรไปกำ ต๋อนนี้ต้านอาจ๋ารย์ก็คงจะรออยู่นะ รอสัญญาณอยู่ เริ่มสัญญาณก๋านโทรก่อนเน้อ ถ้าต้านอาจ๋ารย์ฮับก็จะได้มอบเวลาในช่วงนี้หื้อเปิ้น แล้วเฮาก่อยมาปบปะกั๋นในช่วงเวลา 21 นาฬิกาเป๋นต้นไปเนาะ ถวายความเคารพครับ ตุ๊ลุง เวลา 21 นาฬิกาเป๋นต้นไป พร้อมแล้ว ถวายเวลาครับตุ๊ลุงครับ ครูจะลาดกา ของใผคือ ของอาตมาคือนะ ศรัทธา เดี๋ยวก่อนเน้อ ถ้าบ่ได้ผล อันนี้ 26 ตุ๊ลุงฮับสายหรือยัง ถวายความเคารพ อินเทอร์เน็ตกำลังทำงานหนัก นั่น บ่ได้ก็เป๋นอย่างเอี้ย อินเทอร์เน็ตนี่นะ อยากจะเอา ตุ๊ลุง เดี๋ยวขออนุญาตกำเน้อ วางสายก่อน โทรแหมใหม่ เผื่อจะดี ถ้าบ่ดีก็ใจ๊ระบบอื่น ศรัทธา วันนั้นก็ใจ๊ระบบก๋านโทรอีกเครื่องนึ่งเนาะ เครื่องนี้มันโทรบ่ได้ ขออนุญาตอีกรอบนึ่งก็แล้วกั๋น อ้าว วางสายแหมเนาะ เอาใหม่ เอาใหม่ ตุ๊ลุง ตุ๊ลุงคอยฟังอันมอนิเตอร์ไปตวยเนาะ ก็เดี๋ยวถ้ามันบ่ได้ ผมจะเปลี่ยนระบบใหม่ เปลี่ยนระบบใหม่ดีกว่าตุ๊ลุง เอาลายนี้ดีกว่า เอาลายตั๋วนี้ดีกว่า นั่นลายนั้นมันลุเนาะ ตุ๊ลุง สายน้ำ สายน้ำบนดอย สายน้ำบนดอย สายน้ำ สายน้ำมาอยู่ไหน สายน้ำบนดอย ตุ๊ลุงผมจะโทรเครื่องนี้เนอะ ตุ๊ลุงฮับสายเครื่องนี้เลย เครื่องนั้นบ่ได้ละตุ๊ลุง เครื่องติดนั้นบ่ได้ละ โอเค ตุ๊ลุงใจ๊ระบบนี้ละครับ ถวายเวลาเลยครับ ฮัลโหล ตุ๊ลุง รับแล้วหรือยัง ฮัลโหลครับ ตุ๊ลุง มันเบา เสียงตุ๊ลุงเบาไปครับ ตุ๊ลุงงั้นปรับเสียงหน้อยได้ก่อครับ ฮัลโหล ตุ๊ลุง ปรับ ตุ๊ลุงขยับเสียง มันได้ละ นี่ตุ๊ลุงเสียงสุดแล้วเนาะ เต็มแล้วเนาะ เต็มแล้วล่ะ เดี๋ยวผมใจ๊แหมเครื่องโทร โทรแหมใหม่ โทรแหมใหม่ ตุ๊ลุง เสียงเบาไปครับ ขอแหมกำ ฮัลโหล ตุ๊ลุงได้ยินก่อครับ ได้ยิน แต่เสียงตุ๊ลุงเบามากครับ ฮะ ต๋อนนี้เสียงเบา ผมขออนุญาตปรับเสียง ปรับใจ๊แหมเครื่องก็แล้วกั๋นตุ๊ลุง ต๋อนนี้เครื่องนี้เบา เสียงตุ๊ลุงเบานะ เสียงได้ยินแต่ว่าเบาเหลือเกิน ถ้าเบาศรัทธาจะบ่ได้ยินแหมเมาะ ศรัทธา เอาใหม่ จะใดก็ต้องติดต่อหื้อได้นะ วันนี้นะ บ่ยอม ฮัลโหล ตุ๊ลุง ฮัลโหล เอาละ กำนี้เครื่องนี้ชัดแล้วตุ๊ลุง กราบนิมนต์เลยครับ บ่ยอม ฮัลโหล ตุ๊ลุง เอาละ กำนี้เครื่องนี้ชัดแล้วตุ๊ลุง กราบนิมนต์เลยครับ ขอแทบไต้ไหว้สาในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊องค์ เป๋นรอบตี้สามละ กว่าจะติด ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย จุ๊ผู้จุ๊คน ก็ปะกั๋น อังคารตี้สองของเดือน ทุกวันอังคารตี้สองของเดือน ในรายก๋านสารธรรมยามดึก ธรรมะก่อนนอน ตัง 104.75 เมกะเฮิรตซ์ แล้วก็สถานีอื่นๆ ตี้เปิ้นลิงก์สัญญาณไปออกอากาศในแต่ละแห่งแต่ละตี้ แปดจังหวัดภาคเหนือ ปะกั๋นวันนี้ก็ตรงกับวันอังคารตี้ 14 เดือนตุลาคม 2568 เดือนเกี๋ยงเหนือแฮม 7 ค่ำ วันพูกวันศีลแล้วเน่อ ศรัทธาเฮาเจ้าข้าตังหลาย วัดใดตี้เปิ้นยังมีเตสน์จ๋นเถิงเดือนยี่ วัดใดเปิ้นใส่บาตรสุดแล้งสุดวสา ก็หื้อต้านตังหลายไปฮ่วมทำบุญสุนตานตวยกั๋น ก่อนตี้จะได้แสดงพระธรรมเตสนาในเรื่องเศรษฐีตังห้า ผูกถ้วนสี่ ต่อจากอังคารตี้สองของวันตี้ 9 เดือนกันยายน เดือนตี้แล้ว วันนี้วันตี้ 14 ตุลาคม ทุกวันอังคารตี้สองของเดือน ก็จะได้เตสน์เตสนาธรรมในธรรมจาดกต่างๆ หื้อต้านตังหลายได้ยินได้ฟัง ก็ขออนุโมทนาขอบคุณกับปี้น้องศรัทธาตายกตายิกาตังหลาย ตี้ไปฮ่วมกิ๋นฮอมตาน ไปฮ่วมพิธีสืบจะต๋า สะเดาะเคราะห์ ฮ้องเข้าเอาขวัญ พระเดชพระคุณหลวงป้อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า เมื่อวันศุกร์ตี้ 10 ตี้ผ่านมา หลายท่านก็เอาโฮงทานไปฮ่วมกิ๋นฮอมตานตวยกั๋น หลายท่านก็โอนสตางค์ฮอมกั๋นไป ก็อนุโมทนาขอบคุณเน่อ ต่อไปก็เจิญทุกท่านได้ฟังพระธรรมเตสนาในเรื่องเศรษฐีตังห้าผูกถ้วนสี่ เรื่องราวจะเป๋นอย่างใดก็ขอต้านตังหลาย ปากั๋นตั้งอยู่ในอาก๋านอันสงบ แล้วก็สดับพระธรรมเตสนา จ๋นกว่าจะเสี้ยงผูกนี้ แล้วก็จะมาอู้มาจ๋ากับต้านตังหลายต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะโก เวนะ จินะโกทา อิมัง ธัมมะเตสะนัง สัตถา เวรุวะเน วิหะรันโต อุตตะรา ยะ เวเห อุตตะรี อุปาสิกา อารักขะกะเถสี สัตถา สัพพัญญู พระพุทธเจ้าเมื่ออยู่สำราญในป่าเวรุวะนะอารามตี้ใก้เวียงราชคฤหนคร พระพุทธเจ้าจักกระตำภัตตากิจ จึงฉันข้าวตี้ในเฮือนนางอุตตราอุปาสิกา หื้อเป๋นเหตุแล้วพระก็ เตสนายังธรรมกถาอันนี้ต๋ามบาทต้นว่า อักโข เวนะ จินะโกทะ ดังนี้เป๋นต้น ผู้มีปัญญาเปิงฮู้ดังนี้เต๊อะ เตนะ โข ปะนะ สะมะเย ยังมีสมัยกาละคาบนึ่งนั้นก็ยังมี ตุ๊กตะผู้นึ่ง อันจื้อว่าปุณณกะ ตุ๊กข์ยากไร้หาเลี้ยงจีวิตโดย อันหากิ๋นฮับจ้างอยู่กับเศรษฐีผู้มีจื้อว่าสุมนเศรษฐีก็มีแล เอกะทิวะสัง ยังมีในวันนึ่ง คนญิงจายตังหลาย อันอยู่ในเมืองตี้นั้นก็ป๋าวกั๋นไปเล่น ยังมโหรสพมีประมาณว่าได้ 7 วันก็มีแล ตังสุตั๋ว ในกาละยามนั้นสุมนเศรษฐี ได้ยินคนตังหลายป๋าวกั๋นไปเล่นมโหรสพดังอั้นก็กล่าวเซิงปุณณกะผู้นั้นว่า ดูราเจ้าปุณณกะ คนจาวเมืองตังหลายเขาเล่นมโหรสพกั๋น ว่าแต่เจ้าจักไปหรือบ่ไปนั้นจา ในกาละนั้นปุณณกะก็กล่าวว่า ข้าแด่เศรษฐีเป๋นเจ้า อันขึ้นจื้อว่ามโหรสพนั้นก็หากเป๋นกิจจะแห่งข้าคนตังหลาย อันมีเข้าของและสัมปติจะแลนา ส่วนว่าข้านี้เป๋นตุ๊กขตะ ตุ๊กข์ไร้เข็ญใจ๋ บ่มีเข้าของอันใด ยากไร้เต้ามีแต่ใจ๋ ใค่ได้ยังงัวตั๋วนึ่ง จักไปไถนาจะแล ตี้นั้นสุมาณเศรษฐีก็กล่าวว่า ดูกราปุณกะเหย ภิและว่าเจ้าบ่ประสงค์ไปเล่นมหรสพดังอั้นนะ เฮาก็จักปั๋นหื้อยังงัวแก่เจ้าไปไถนาต๋ามใจ๋มักใฝ่เต๊อะ ตี้นั้นตุ๊กตะก็ฮับเอากำเศรษฐีว่าสาธุดีและว่าอั้นแล้วก็จุ่งเอายังงัวตั๋วนั้นไปไถนาหั้นแล กันว่ารอดต๋าวันแลงก็กลับคืนมาสู่ตี้อยู่แห่งต๋น กันว่ารอดในวันพูกเมื่อเจ๊าก็กล่าวเซิ่งเมียแห่งต๋นว่า ภัทเต ดูกราเจ้าเหย ในวันพูกนี้เจ้าจุ่งหุงข้าวประมาณหื้อได้สี่เต้าจุวันวันมา เจ้าจุ่งนำไปสู่นาปู๊นเต๊อะเจ้าเหย กันว่าจายตุ๊กตะกล่าวเซิ่งเมียแห่งต๋น แล้วก็จูงงัวไปสู่ยังนา ก็กระตำไถไปมาหั้นแล อะถะโข สารีบุตโต เมื่อนั้นพระสารีบุตรเป๋นเจ้า อันเข้านิโรธสมาบัติอยู่ครบไว้ 7 วัน เจ้าจอมธรรมก็ออกจากนิโรธสมาบัติแล้วต๋นแก้ว ก็มาลำเปิงว่า เฮาควรจักไปโผดสังคหะผู้ใด หื้อได้สวัสดีนั้นจา ว่าอั้นแล้วก็หันยังปุณณกะตุ๊กตะผู้นั้นมาปรากฏโดยญาณปัญญาแห่งต๋นแล้ว มหาเถรเจ้า ก็ลำเปิงว่า ปุณณกะผู้นี้มีศรัทธามากกว้าง อาจจักหื้อตานแก่ต๋นได้นั้นแล กันลำเปิงแล้วก็ถือเอายังผ้าและบาตรไปสู่ยังตี้อยู่ตุ๊กตะผู้นั้นหั้นแล อันว่าตุ๊กตะคงว่าจักไถนาอยู่หั้น กันว่าหันยังมหาสารีบุตรเถรเจ้ามายืนอยู่ตัดส่องหน้ากองต๋าแห่งต๋นดังอั้นก็ยอมือขึ้นตั้งหว่างคิ้วก๋ายเกาเกศาไว้แล้วก็คะนิงใจ๋ว่า มหาเถรเจ้าสั่งมาในกาละยามเจ๊าเสียนักแต๊แล สันนี้หนอ ดอยว่าพระสงฆ์สันใดจา กันตุ๊กตะคะนิงใจ๋แล้วก็เอายังไม้สีฟันและน้ำล้างหน้า พร้อมกับโดยกัปปิยะถวายตานแก่มหาเถรเจ้าหั้นแล มหาเถรเจ้าก็กระตำกิจจะแล้วก็คะนิงในใจ๋ว่า กูจักไปสู่ยังบ้านตุ๊กตะผู้นี้ อันเมียมันอยู่เฝ้าแล้ว มหาเถรเจ้าก็เสด็จลีลาไปสู่ต๋ามตางมกาหั้นแล อะถะในกาละนั้นนางหน่อเนาอันเป๋นเมียจายตุ๊กตะ กันลุกเจ๊ามาก็หุงข้าวแล้วก็จักเอาไปส่งหื้อสามีกา เมื่อเตียวตางมานั้นเล่าก็หันมหาเถรเจ้าเสด็จมาแต่ไก๋ นางก็คะนิงในใจ๋ว่ามหาเถรเจ้ามาปิณฑบาตเข้าต๋าวันก็รอดควาย เฮาควรจักถวายข้าวหื้อเป๋นตานแล้ว นาง ก็ยกมือสานก้มเกล้ากล่าวเซิ่งมหาเถรเจ้าว่า ข้าแด่พระเจ้าต๋นผาเสริฐ ขอได้บังเกิดคุณา หื้อข้าได้กระตำปุญญา ได้ใส่บาตรพ่องเต๊อะ กั๋นว่านางกล่าวสันนั้นแล้วก็ยกยอยังเข้า ส่วนมหาเถรเจ้าก็น้อมบาตรฮับเอาเข้า อันนางถวายตานเสี้ยงไปเกิ่งนึ่งหั้นแล ยามนั้นมหาเถรเจ้า ก็มาหับยังฝาบาตรไว้ ยามนั้นนางก็กล่าวว่า ภันเต ข้าแด่มหาเถรเจ้า ขอจุ่งฮับเอายังเข้าอันข้าจักถวายเป๋นตานปุ้นนี้เต๊อะ มหาเถรเจ้าได้ยินกำนางกล่าวสันนั้นแล้ว ต๋นแก้วก็เปิดฝาบาตรฮับตาน ยังเข้าแห่งนางก็ดีแล อันว่านางภริยาตุกัตตะผู้นั้น กั๋นว่าใส่บาตรมหาเถรเจ้าแล้ว นางก็ตั้งกำผาถนาว่า ภันเต ข้าแด่มหาเถรเจ้า โดยผละอานิสงส์แห่งก๋านตานหื้อเข้าปิณฑิบาตอันนี้ ขอหื้อผู้ข้าตังสองผัวเมียได้เถิงยังมรรคผละธรรม อันมหาเถรหากได้มาโผดนั้น จุ่งจักมีแด่เต๊อะ เมื่อนั้นมหาสารีบุตรเถรเจ้าก็ตั้งเกล้าอนุโมทนาว่า เอวังโหตุ ดังนี้เป๋นต้น แล้วก็นั่งอยู่ตี้ทิศนึ่งก็กระตำภัตตากิจฉันเข้าหั้นแล ส่วนว่านางผู้เป๋นภริยาปุณณกะตุกัตตะนั้นก็คืนเมือสู่ยังตี้อยู่เรือนต๋น ก็แสวงหายังข้าวสารอันใหม่ได้แล้ว ก็หุงเอาไปส่งหื้อผัวต๋นอันไถนาอยู่ก๋างตุ้งหั้นแลนา ส่วนว่าปุณณกะตุกัตตะผู้นั้นอันไปไถนาตั้งแต่เจ๊าตลอดต่อเต๊ารอดตะวันขวาย ก็บ่อาจจักอดยั้งยังกำสากข้าวกั๋นน้ำได้ ก็ป่อยยังงัวหื้อกิ๋นหญ้า ส่วนว่าต๋นมันก็ไปนั่งอยู่ท่าเมียตี้ร่มไม้หั้นแล สาภริยา อันว่านางภริยาแห่งจายตุกัตตะนั้น นั้นเล่า พ่งไต่เต้าเตียวมา นางก็คะนิงใจ๋ว่า สามีกากูนี้เล่าเตี้ยงว่าจักมีกำอยากข้าวและอยากน้ำมากนัก เหตุว่าตะวันขวายแดดก็กล้า บ่ลางว่าจักเกียจกล้าโกธาบุตรีเหล่านี้จา เพราะกำเกียจนางมารอดตี้สามีกาอยู่แล้ว นางแก้วก็กล่าวเป๋นกำอ่อนอ้อยวอนใย ว่าดูราสายใจ๋สามีกายอดซอยเหย วันนี้ข้าหากได้มารอดตี้นี่ ตะวันปอขวายนั้นนา โดยเหตุว่าเมื่อเจ๊ามีเจ้าบุญภายต๋นนึ่งองอาจมาปิณฑิบาตตี้มักกาตางใต้ ข้านี้ก็มีใจ๋ใฝ่จมบาน เมื่อหันยังมหาเถรเจ้าก็ได้เอาข้าวถวายตานไปจ๋นหมดจ๋นเสี้ยง ข้าจึ่งหุงหาข้าวมาแถมใหม่ ขอเจ้าจุ่งมีใจ๋ใฝ่เจยบาน ซึ่งกุศลบุญตานอันนี้แด่เต๊อะ ส่วนจายตุ๊กตะผู้เป๋นผัวนั้นเล่า ได้ยินนางหน่อเนาเมียต๋นกล่าว ใค่จาเจ้าก็บ่มีกำโกธาไม่เอา ย้อนว่าอยากข้าวอยากน้ำต๋าวานขวาย มากล้ำแดดก็ดำไหม้ เจ้าซ้ำมีใจ๋ใฝ่จมบานบ่น้อย ก็จ๋ากล่าวถ้อยซึ่งภริยาแห่งต๋นว่า ภัทเท ดูกรานางหน่อเนานางได้เอาข้าวอันเป๋นปุ้นแห่งข้าจักกิ๋น เมือถวายเป๋นตาน ส่วนข้านี้ก็ได้ถวายตานยังไม้สีฟันและน้ำล้างหน้าแก่พระต๋นบุญตราสารีบุตรเถรเจ้า เมื่อยามเจ๊าไปโดยใจ๋ใส่ศรัทธา อันว่าสองอนาถาผัวเมียนั้นเล่าก็จ๋าซึ่งกั๋นไปมา อันต๋นได้หื้อตานแก่มหาเถรเจ้านั้นแล้ว สองผัวเมียก็อ่อนม้อย ก็ลวดหลับไปหั้นก็มีแลนา ส่วนอันว่าตุ๊กตะตังสองผัวเมียอันนั้นเล่า อันหลับไปบ่นานเต้าใดก็ปากั๋นสะดุ้งตื่น ก็มีใจ๋จมจื้นเจยบาน โดยผละอันต๋นได้หื้อตานมานั้นแล้ว ยามนั้นตุ๊กตะก็เหลียวไปผ่อยังนาแห่งต๋น ก็สัตตะหันยังขี้ไถก้อนใหญ่ก้อนน้อย อันยายหยาดถ้อยก๋ายเป๋นคำตังมวล ก็ไขกำบอกเล่ายังภริยาแห่งต๋น ว่าดูรานางหน่อเนาขี้ไถอันเป๋นดินนั้น สังว่ากายเป๋นคำตังมวล ปูนดีอัศจรรย์มากนักสันนี้หนอ ว่าอั้นแลตุ๊กตะสองผัวเมียก็ปากั๋นไปยุบก๋ำเอายังก้อนขี้ไถอันนึ่งมาต่อยกับง่อนไถ ก็ฮู้ว่าขี้ไถนั้นก๋ายเกิดเป๋นคำอันงามเลิศไปตังมวล ข้าตังสองผัวเมียก็มีใจ๋จมจื้นยินดีมากนัก ก็กล่าวว่า อะโห วะตะโอยหนอ อันนี้ก็โดยเตจะผละบุญอันสองเฮา ได้ใส่บาตรเป๋นตานเมื่อเจ๊า อานิสงส์อันนั้นเล่าก็มาสำแดงเป๋นผละอันผาเสริฐ ขี้ไถก็ก๋ายกลับเกิดเป๋นคำไปแต๊แล อันว่าเข้าของนี้เฮาอาจก็บ่อาจจักกั้งบังลับลี้ไว้แต่ผู้เดียวได้ ควรจักเอาไปถวายหื้อแก่เจ้าพญาก่อนเต๊อะนา กันว่าเจ้าพญาอนุญาตขาดป๋งแก่เฮาเต้าใด เฮาก็ควรบริโภคต๋ามใจ๋เฮาเต๊อะ ว่าอั้นตุ๊กตะสองผัวเมีย ก็เอายังขี้ไถก้อนนั้นอันเป๋นคำใส่ตะไหลไปตั้งไว้สองหน้าพญา แล้วก็ปากั๋นกล่าวว่า ภันเต ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าแก่จาวเมือง อันว่าคำเหลืองๆ นี้ ผู้ข้าขอถวายแก่มหาราชเจ้า เมื่อนั้นพญาปิมปิสารก็ถามตุ๊กตะว่า ดูราป้อนา ต้านได้วัตถุอันเป๋นคำนี้แต่ตี้ใดมานั้นจา ตี้นั้นปุณณกะตุ๊กตะก็ไหว้พญาว่า ข้าแด่มหาราชเจ้า อันว่าก้อนคำตังมวลนี้ หากเกิดมาแต่ก้อนขี้ไถ อันเป๋นดินหากกลับก๋ายเป๋นคำ จึ่งมีสภาวะสันนี้แล ขอมหาราชเจ้าจุ่งหื้อหมู่เสนาอำมาตย์ ปากั๋นเอาจ๊างม้าล่อเกวียนไปขนเอายังก้อนคำตังมวลนั้นมาใส่ไว้ในเล่มในสาง แห่งพญาเจ้าแด่เต๊อะ ตี้นั้นพญาพิมพิสารก็ถามตุ๊กตะผู้นั้นว่า ดูกราต้านป้อนา เจ้ามีจื้อสังหรือจา ตี้นั้นตุ๊กตะก็กล่าวตอบว่า ผู้ข้ามีจื้อว่าปุณณกะจะแลนา พญาก็ซ้ำแถถามไปไปนาว่า เจ้ากระตำบุญกรรมเยื่องใดนั้นจา จึ่งมีผละอานิสงส์อันมากสันนี้จา ส่วนว่าปุณณกะก็ยอมือไหว้พญากล่าวว่า ข้าแด่พญาเจ้า ในวันนี้เมื่อเจ๊าตู่ข้าก็ได้หื้อไม้สีฟันและน้ำเป๋นตานแก่มหาเถรเจ้า ส่วนว่าเมียผู้ข้านั้นเล่าก็ได้เอาข้าวน้ำมาส่งหื้อแก่ผู้ข้าตี้ในนา นางก็มารอตี้ก๋างมะกาตางไต่ก็หันใส่ยังมหาเถรเจ้ามาเอาข้าวบิณฑบาต นางก็เอาข้าวอันจักมากิ๋นนั้นใส่บาตรแล้วยอตานแก่มหาเถรเจ้าหั้นแล อันว่าเปื้อข้าตังสองผัวเมียได้กระตำบุญก็หากมีสันนี้แลนา ราชา ส่วนอันว่าพญาพิมพิสารได้ยินกำตุ๊กตะกล่าวสันนั้นแล้วก็บอกยังอามาตย์แก้วตางต๋าว่า ดูกรา เสนาอามาตย์ตังหลายเหย อันว่าจายป้อนาผู้นี้เมื่อเจ๊าก็ได้หื้อตานข้าวน้ำไม้สีฟันและน้ำส้วยนา หื้อแก่พระต๋นบุญกามหาเถรเจ้า อันว่าผละบุญอันนั้นเล่าก็มาสำแดงหื้อก้อนขี้ไถอันเป๋นดิน ได้ก๋ายเกิดมาเป๋นก้อนคำไปตังมวล กวนปูนดีงืด อัศจรรย์แต๊แลว่าอั้น ก็บอกยังหมู่ปริษัทตังหลายหื้อไปเอายังก้อนคำตังหลายนั้นแล กันว่าปริษัทตังหลายได้ฮู้แล้วก็ปากั๋นเอาจ๊างม้าล่อเกวียนมีประมาณว่าได้ 500 เล่มไปสู่ยังตี้อยู่นาหั้นจะแลนา แล้วเขาตังหลายก็ปากั๋นฟั่งฟ้าวลู่หยิบเอายังก้อนขี้ไถอันเป๋นคำนั้นใส่ยังล่อเกวียนจ๊างม้าแห่งใผมัน ตะตา ในกาละยามนั้นขี้ไถอันเป๋นคำตังหลายก็ก๋ายกลับเป๋นก้อนดินไปเสียเสี้ยงตังมวลหั้นแล ยามนั้นคนตังหลายก็ปากั๋นกลับคืนเมือไหว้พญาว่า ข้าแด่มหาราชเจ้า อันว่าก้อนขี้ไถอันเป๋นคำนั้นเล่า เมื่ออยู่ยังนา กันว่าผู้ข้าตังหลายปากั๋นยุบหยิบเอามาใส่ยังล่อเกวียนก็ก๋ายกลับเป๋นดินไปเสียเสี้ยงจะแลนา ตี้นั้นพญาก็ลำเปิงในใจ๋ต๋นว่า อันว่าเข้าของเยื่องนี้มันเตียนเตี้ยง บ่ใจ้ของเฮา หากว่ามันเป๋นของเขา คือว่าจายตุ๊กตะผู้นั้นแล กันว่าพญาลำเปิงในใจ๋ดั่งอั้นแล้วก็กล่าวซึ่งคนตังหลายว่า ดูกราเสนาอำมาตย์ตังหลายเหย อันว่าเข้าของตังหลายมวลฝูงนี้มันเป๋นของปุณณกะ สูก็จุ่งเอาเมือคืนยังปุณณกะเต๊อะ ว่าอั้นแล้วคนตังหลาย ฝูงอันเป๋นเสนาอำมาตย์ก็ปากั๋นเอาขี้ไถอันเป๋นดินนั้นใส่ล่อเกวียน 500 เล่ม คืนเมือไว้ตี้ก๋างข่วงหลวง เปื้อหื้อปุณณกะตุ๊กตะหั้นแล ตี้นั้นก้อนขี้ไถกั๋นว่าตกลงดินแล้วก็กลับก๋ายเป๋นทองคำไปตึงมวลแล้ว คนตังหลายฝูงนั้นก็ปูนดีอัศจรรย์ใจ๋ นั้นว่าก้อนดินอันเป๋น อันนำมากองก๋างข่วงนั้นก็มีก๋องอันสูงใหญ่ประมาณว่าได้ 80 ศอก คือว่า 20 วา มีรัศมีรุ่งงามแจ้งไปไขว้เวียงใจ๋ตังมวลก็มีแล ตี้นั้นพญาพิมพิสารก็หื้อเสนาอามาตย์ประชาราษฎร์จาวเมืองตังหลาย มาผะสุมจุมนุมก็ถามว่า ดูกราจาวเฮาตังหลายเหย ปุคคละผู้ตี้อยู่ในเมืองเฮานี้ จักมีเข้าของสัมปติเต้านี้ยังมีอยู่อั้นจะลือ ตี้นั้นเขาตังหลายก็กล่าวว่า ปุณณกะนาผู้นี้นา ปุคคละผู้ใดจักมีเหมือนนะผู้ ปุณณกะนี้ก็ในเมืองเฮานี้จักมีเข้าของสัมปติประมาณดังอี้ก็บ่มีจะแลนา เมื่อพญาได้ยินตะ ตะปุณณกะผู้ ได้ฮู้ว่าปุณณกะผู้นี้มีบุญสมภารมาแต่ก่อนเกิดมาจาตินี้ก็บ่ละบ่หย่อนเสียตางบุญ บุญมาเตื่อมหนุนหื้อได้เป๋นดีมั่งมีเข้าของสัมปติมากนัก กันว่าพญาพิมพิสารนะ กล่าวดังอั้นแล้วก็ตังปุณณกะตุ๊กตะผู้มีนามใหม่ว่าปุณณกะมหาปหุคหะธนเศรษฐีว่าอั้นหั้นแล อันว่าปุณณกะกันว่าได้เป๋นเศรษฐีแล้วก็มีใจ๋จมจื้นยินดี ก็กระตำบุญหื้อตานแก่ภิกขุตังหลาย อันมีพระพุทธเจ้าเป๋นประธานก็มีแล อะถะ ในกาละนั้นพระพุทธเจ้าก็สำแดงยังอนุโมทนาว่า ปุพพะภิกถากล่าวยังอานิสงส์อันได้หื้อตานฮักษาศีลเมตตาภาวนา อันจักหื้อได้เถิงสุขในเมืองคนและเมืองฟ้าโดยลำดับไปเถิงอนุปุพพิกถา ปุคคละสามคนป้อแม่ลูก คือพาหุธนมหาเศรษฐีกับตังนางอุตตรา ผู้เป๋นเมียนั้นได้เถิงยังโสตาปัตติผละโสดาบันก็มีหั้นแลนา โยปุคคโล อันว่าปุคคละญิงจายฝูงใดมีใจ๋ใสศรัทธาได้สร้างยังธรรมผูกนี้เป๋นตานก้ำจูโตตกะศาสนา ก็จักมีอานิสงส์อันผาเสริฐ อันจักปาหื้อเกิดสวัสดีแม่นจักผาถนา เอายังสัมปติ คือว่าเงินคำโจคลาภดังอั้น ก็จุ่งหมั่นหื้อตานฮักษาศีลไปใจ๋ๆ ก็จักว่าได้ดังกำมักกำผาถนานั้นจุประก๋าน ก็จักเป๋นดังปุณณกะมหาเศรษฐี อันได้บำเพ็งหื้อตานฮักษาศีลภาวนามาหลายจาติ ตลอดต่อเต้าเถิงปัจจุบันนะ หันต่อหน้าดังกล่าวมานี้ บ่อย่าจะแลนา นิฏฐิตัง ขีญา อันเตสน์เตสนายังธรรมดวงจื้อว่าเศรษฐีตังห้า ผูกถ้วนสี่ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ได้ฟังพระธรรมเตสนา เรื่องเศรษฐีตังห้าผูกถ้วนสี่ ก็จบบัวละมวลลงไป เฮาจะปะกั๋นแหมกำในเวลาหมอกอี้ ก็ปุ้นอะ วันอังคารตี้ 2 ของเดือน คือวันตี้ 11 พฤศจิกาปุ้นแหมรอบนึ่ง จะใดเหตุก็ดี ก๋านฟังพระธรรมเตสนาเนี่ย บัณฑิตนักปราชญ์ตังหลายก็กล่าวเอาไว้ว่า ถ้าเฮาฟังด้วยดี ก็ย่อมจักได้ปัญญา ปัญญาเกิดจากก๋านฟัง ฟังแล้วก็จะได้ปัญญา เกิดปัญญาตังหลาย เหมือนตี้เฮาต้านตังหลายฮับทราบดีแล้วนั้น ก็ต้านตังหลายก็ถือว่าเป๋นผู้ตี้ฟังมาโดยตลอด บางต้านบางรายเป๋นผู้ป่วย อยู่กับบ้านกับจอง แม้แต่จะลุกไปหั้นมานี่ ก็ยังบ่สามารถจะทำได้ ก็เพราะว่ากรรมตี้ได้ทำมาในจาติก่อน มันยังใจ๊บ่หมดบ่เสี้ยง แต่ต้านตังหลายก็ถือว่าเป๋นผู้มีบุญ ได้ฟังพระธรรมเตสนา โดยเฉพาะอย่างยิ่งแล้ว บางต้านตี้ตื่นเจ๊าก็ฟังตั้งแต่ตี 3 ฟังเป๋นต้นมา ตุ๊เจ้าต๋นใดเตสน์ก็ฟัง เตสน์เมืองก็ฟัง เตสน์ไทยก็ฟัง เตสน์บรรยายก็ฟัง เล่าค่าวเล่าเจี้ยก็ฟัง ก็ถือว่าต้านตังหลายเป๋นผู้สดับฮับฟังมานัก สามารถฮู้เนื้อหาสาระของพระธรรมเตสนานักกว่าคนอื่น เพราะว่าคนอื่นนั้นถือว่าฟังเหมือนกั๋น แต่ฟังบางช่วงบางเวลา อย่างอาตมาภาพเนี่ย เวลาบ่ได้อยู่วัดอยู่วานี่ก็บ่ได้ยินได้ฟังอะ แต่ถ้าอยู่วัดอยู่วาก็จะเปิดไว้ฟัง ฟังอยู่โดยตลอดเหมือนกั๋น แต่ถ้าออกไปตางนอกนี่ก็บ่ได้ฟังละ ก็ถือว่าต้านตังหลายมีบุญนักบุญหนาตี้ได้ฟังตุ๊เจ้ามาเตสน์เตสนา มาอู้มาจ๋า หลายตี้หลายตาง ตึงเจียงใหม่ ละปูน ลำปาง เจียงฮาย ได้มาอู้มาจ๋า มาเตสน์เตสนา เอาเนื้อธรรมกำสอน อันเป๋นกำตี้พระชินวรสัมมาสัมพุทธเจ้า เตสน์เตสนาไว้ตึง 84,000 พระธรรมขันธ์ อยู่ในพระไตรปิฎก อยู่ในพระสูตร อยู่ในพระวินัย แล้วก็อยู่ในหลายๆ ตี้หลายๆ ตางตี้พระพุทธเจ้าตรัสเตสน์เตสนาเนี่ย เอารวมกั๋นแล้วมีตึง 84,000 พระธรรมขันธ์ ต้านตังหลายก็ได้ยินพระเจ้าพระสงฆ์เอามาอู้มาจ๋า เอามาเตสน์ เอามาเตสนา คือฟังอยู่โดยตลอด ก็ถือว่าเป๋นผู้มีบุญตี้ได้ยินได้ฟัง สมัยก่อนนี้มันบ่มีก๋านขีดก๋านเขียน บ่มีก๋าน เปิ้นฮ้องว่าอะหยังอะ บันทึกไว้เป๋นลายลักษณ์อักษร น้ำธรรมกำสอนของพระพุทธเจ้าเนี่ย ก็ล้วนแล้วเกิดจากก๋านฟัง ฟังแล้วจ๋ำเอาสืบๆ กั๋นมา อู้จ๋าสั่งสอน บอกเป่าข่าวแหน ต่อๆ กั๋นมาจ๋นเถิงเฮาตึงวันเนี่ย เฮาต้านตังหลายตึงวันนี้ยังถือว่าโจคดีตี้สุด ยังมีก๋านบันทึกไว้ ถ้าคนบ่าเก่าตี้เกิดก่อนเฮาบ่บันทึกไว้ เฮาต้านตังหลายก็บ่สามารถตี้จะฮับฟังพระธรรมเตสนาตังหลาย ตี้ตุ๊เจ้าตังหลายเอามาเตสน์มาเตสนาเนี่ย ล้วนแล้วแต่ได้อ่าน ล้วนแล้วแต่ได้ฟัง ล้วนแล้วแต่ได้หัน ล้วนแล้วแต่พินิจพิจารณา ตึงหมู่ตึงมวล เถิงมารอดมาเถิงเฮาต้านตังหลาย ก็ถือว่าเป๋นผู้ตี้มีบุญนักหนาปาปาน ก็เจิญจวนต้านตังหลายฮับฟังต่อไป เอาจ๋นกว่าจะบ่มีรายก๋านอันนึ่งอันใดตี้จะออกหื้อเฮาต้านตังหลายฟัง เมื่อมีโอกาสฟังก็ฟังไปเรื่อยๆ เฮาจะได้ฮู้ว่า ธรรมะกำสั่งสอนของพระพุทธเจ้าเนี่ย มันมีอะหยังพ่อง ใน 84,000 ขันธ์เนี่ย ก็บ่ใจ้ว่ามีอย่างเดียวตี้เฮาต้านตังหลายจะได้ฟังได้ศึกษา โอ้ มีอยู่หลายอันปันเจื้อตี้จะได้ฟัง แต่ละต๋นแต่ละองค์ก็จะนำมาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ยินได้ฟัง ก็สารธรรมยามดึก ธรรมะก่อนนอนเนี่ย ก็ออกอากาศ 104.5 เมกะเฮิรตซ์เป๋นหลัก แล้วก็ตี้อื่นๆ จะมาลิงก์สัญญาณเอาไปแถม ก็หลายตี้หลายตาง ก็ข่าวสารงานบุญ ในช่วงเมื่อเจ๊า ตุ๊ลุงยอง ในช่วงเมื่อวัน ตุ๊ลุงยอง หรือตุ๊เจ้าตังหลายตี้มาออกรายก๋าน บ่ว่าจะเป๋นรายก๋านนึ่งรายก๋านใดก็ต๋าม ตี้ออกอากาศใน 104.5 เมกะเฮิรตซ์เนี่ย ก็จะอู้เถิงเรื่องข่าวสารงานบุญ วัดวาอารามต่างๆ ดังนั้นก็หื้อต้านตังหลายฟังแล้วก็ฮ่ายฮอมไปต๋ามก๋ำลังของต้านตังหลาย ว่าต้านตังหลายจะฮ่ายฮอมตี้นึ่งตี้ใดพ่องตี้เปิ้นเอิ้นป่าวข่าวแหน ฮอมนักฮอมน้อยอยู่ตี้เจตนาเฮาต้านตังหลาย ก็อย่างตี้ได้อู้ได้จ๋าไปว่า บ่ใจ้ว่าฮอมนักจะได้นัก แล้วบ่ใจ้ว่าจะฮอมน้อยจะได้น้อย ก๋านฮอมนักฮอมน้อยนั้นอยู่ตี้เจตนาของเฮาต้านตังหลาย ตี้บัณฑิตนักปราชญ์กล่าวเอาไว้ว่า เจตนาหัง ภิกขเว วัตตามิ เจตนาเป๋นต้นเหตุ ก่อนหื้อตาน ขณะหื้อตาน และเมื่อหื้อตานแล้ว ดังนั้นก็หื้อต้านตังหลายปากั๋นกึ๊ด แล้วก็หื้อตานไปต๋ามก๋ำลังตี้เฮาต้านตังหลายจะทำได้ อันนึ่งข่าวสารงานบุญวันตี้ 18 วันพูกวันฮือนี่วันเสาร์ เวลาบ่าย ใผอยู่ตังในเวียงก็เจิญจวนเน่อ ไปฮ่วมกิ๋นฮอมตานตวยกั๋น เปิ้นจะบรรจุพระบรมสารีริกธาตุ ตี้เจดีย์วัดดับภัย อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งต้านอาจ๋ารย์พระครูโอภาสปัญญาคม รองเจ้าคณะอำเภอสะเมิง เป๋นตุ๊เจ้าหลวงตี้วัดดับภัย เปิ้นจะบรรจุพระบรมสารีริกธาตุ อยู่ใก้หั้นก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋น หรืออยู่ตี้อื่นก็เจิญไปฮ่วมกิ๋นฮอมตาน ถ้ามีเวล่ำเวลาตี้ปอจะไปฮ่วมเปิ้นได้ ก็เจิญจวนเน่อ ไปฮ่วมเปิ้น แถมอันนึ่ง แถมงานนึ่งตี้อาตมาภาพได้กึ๊ดล้ำตำสร้าง จ้วยเหลือสังคมหลายตี้หลายตาง เอาแต่ว่าเปิ้นจะมาขอไปจ้วยไปนั่งหนักตังใดพ่อง ก็จะพินิจพิจารณาก๋ำลังของตนว่าจ้วยตังใดได้ จ้วยตังใดบ่ได้พ่อง ในขณะเวลาเนี้ย ในเดือนตุลานี่ได้ทำอยู่สี่โครงก๋าน สี่ตี้สี่แห่งตวยกั๋น ก็เอิ้นป่าวเจิญจวนต้านตังหลายเน่อ ใผจะร่วมสมทบในก๋านกึ๊ดล้ำตำสร้างตึงสี่แห่งนี่ก็เอิ้นจ๋ากั๋นมา โครงก๋านตี้นึ่งก็ได้ทำโครงก๋านจะเปลี่ยนหลังคาบ้านพักบุคลากรตางก๋านแพทย์ บ้านเฮาก็ฮ้องว่าเปลี่ยนหลังคาบ้านพักของหมอ ตี้เปิ้นไปพักอยู่บนหั้น อันนี้จะทำตี้โรงพยาบาลส่งเสริมสุขภาพบ้านปางไฮ ตำบลเทพเสด็จ ก็เริ่มโครงก๋านมาตั้งแต่เดือนสิงหามาละ ในเดือนสิงหาเนี่ย ตั้งแต่วันตี้ 5 ได้ระดม ระดมความกึ๊ด แล้วก็ระดมมันสมอง อู้จ๋ากับผู้มีจิตศรัทธาหลายท่าน โดยก๋านโทรศัพท์ไปพ่อง แล้วต่อมาก็ได้แจ้งตางสื่อสมัยใหม่เนี่ย ตางเฟซ ตางไลน์ แล้วก็ได้ออกหนังสือเป๋นลายลักษณ์อักษร ปากั๋นตั้งกรรมก๋าน เพราะกรรมก๋านหมดอายุ กรรมก๋านพัฒนาโรงพยาบาลส่งเสริมสุขภาพ คราวนึ่ง 4 ปี๋ 4 ปี๋ ตั้งกั๋นมาครบตั้งปี๋แล้วละ ก็เลยว่า เอ๊ะ มันบ่มีกรรมก๋านเตื้อ เฮาตั้งกรรมก๋านก่อนบ่ ก็เลยตั้งกรรมก๋าน พอได้ตั๋วต๋นของกรรมก๋านแล้วก็เริ่มกระจายข่าวสาร ก็ตั้งแต่วันตี้ 5 สิงหาคมมาก็อนุโมทนากับนางสาวสารภี สุประดิษฐ์ บ้านป้อเลี้ยง ตางบนดอยวะ ปางไฮวะ ร่วมสมทบทุนมา 5,000 บาท แล้วก็ท่านตี้สอง คุณสันติ ศรีศาสตร์ ปางทารา อันนี้เป๋นโฮมสเตย์ปางทารา ร่วมสมทบมา 2,000 บาท แล้วก็อันดับสาม คุณวรพล คุณวิภาดา แสนสิงห์ วิภาดาไม้แบบ ปู๊นน่ะ ปงตองบนปู๊น ร่วมสมทบมาแถม 12,000 บาท และอาตมาภาพแถม 4,000 บาท แล้วก็คุณแอนนา คุณลำ และครอบครัวประเทศอังกฤษ สมทบมาแถม 2,000 บาท คุณเมตตาต้อนรับ บ้านปางก๋ำแปงหิน ร่วมสมทบมาแถม 1,000 บาท ต้านอาจ๋ารย์พระครูศรีปทุมรักษ์ เจ้าคณะตำบลเชิงดอยเขต 1 ผู้เจ้าหลวงวัดหนองบัว สมทบมาแถม 1,000 บาท แล้วก็อันดับตี้แปด คุณอภิชาติ คุณมาลัย ญาติฝูง ป้อหลวงบ้าน บ้านปางไฮ หมู่ตี้ 7 สมทบมาแถม 1,000 บาท แล้วก็แม่สีทอน ใจบุญ บ้านปางปลาไหล่ ตำบลเทพเสด็จ แถม 500 บาท แล้วก็ร้อยโทวรวุฒิ กุณาชัย อดีตหัวหน้าชุดปฏิบัติก๋านปางไฮ ร่วมสมทบมาแถม 1,000 บาท บ่าเดี่ยวนี้เปิ้นย้ายลงมาประจ๋ำ ป.1700 ไปละ แล้วดูเหมือนเปิ้นจะหื้อไปทำงานตี้ศาลากลาง ไปอยู่เกี่ยวกับ กอรมน อะหยังหมู่เนี้ย อยู่แถมนั้น ลืมจื้อไปละ แล้วก็อันดับตี้ 11 คุณอุทัย พลหาร กำนันตำบลเทพเสด็จ ร่วมสมทบมาแถม 1,000 บาท คุณพล ข้องไหม บ้านปางไฮ ร่วมสมทบมาแถม 500 บาท คุณคำใส ใจสะอาด บ้านแม่ต๋อน สมทบมาแถม 1,000 บาท คุณผ่องพันธ์ สักกะโต บ้านปงตอง 500 บาท คุณวันชัย คุณโสภา ตริโย บ้านแพะป่าคา ร่วมสมทบมาแถม 500 บาท แล้วก็คุณสวัสดิ์ นิประพันธ์ บ้านป่าป่าน สมทบมาแถม 500 บาท แล้วก็คุณหมอพันวรส คละเคลื่อน เจ้าหน้าที่ รพสต บ้านปางไฮ สมทบมาแถม 2,000 บาท คุณอาคม แซ่เฉิน บ้านปงตอง สมทบมาแถม 500 บาท แล้วก็คุณนิชชาลี ทิสม บ้านแม่ต๋อน 500 บาท โฮมสเตย์เฮือนอุ้ยเพ็ญ บ้านแม่ต๋อน สมทบมาแถม 2,000 บาท ครอบครัวคุณประภาส คุณจิรวรรณ นิประพันธ์ บ้านป่าป่าน สมทบมาแถม 500 บาท แล้วก็ปางไฮสโลบาร์ บ้านปางไฮ สมทบมาแถม 500 บาท คุณณัฐธิดา ญาติฝูง บ้านปางไฮ สมทบมาแถม 500 บาท คุณจันทร์พลอย นาคบุญตัน บ้านปงตอง สมทบมาแถม 500 บาท คุณฤทธิ์ จอมบัว บ้านปางไฮ สมทบมาแถม 500 บาท แล้วก็ผู้บริหารบ้านหวาน โฮมสเตย์บ้านหวานปางไฮ ร่วมสมทบมาแถม 1,000 บาท แล้วก็คุณหมอสุดารัตน์ ข้องไหม ผู้อำนวยการ รพสต ร่วมสมทบมาแถม 1,000 บาท คุณสุรศักดิ์ สุรินทร์ ขาวสวย บ้านปางปะก้วย ป่าป่านวะ สมทบมาแถม 500 บาท แล้วก็ไร่อุดมสุข บ้านปางปลาไหล สมทบมาแถม 1,000 บาท แล้วก็เอทีวี บ้านสวนอุ้ยอุด ปางม่วงขาว ปางไฮ สมทบมาแถม 500 บาท แล้วก็มีร้านอะหยังนี่ เป๋นภาษาอังกฤษนี่ อ่านได้ก็คอฟฟี่ บ้านปางไฮ 500 บาท อันนั้นแปะไว้ก่อน อ่านบ่ออก ตั๋วเก่าเขียนละอ่านบ่ออก แล้วก็อันดับตี้ 32 คุณศรีทวน คุณจันทร์ทรัพย์นำ บ้านแม่ต๋อน สมทบมาแถม 500 บาท ร้านสมศรีมีกาแฟ บ้านแม่วอง ปางไฮเป๊ะ สมทบมาแถม 2,000 บาท บริษัทจังเกิลรูทสกายไลน์แอดเวนเจอร์ บ้านป่าป่าน สมทบมาแถม 5,000 บาท คุณใบบัว หน่อคำ บ้านปางก๋ำแปงหิน แถม 500 บาท คุณสุจินต์ หน่อคำ บ้านปางก๋ำแปงหิน แถม 500 บาท คุณทัศนี พวกอินแสง บ้านปงตอง 500 บาท คุณสุ อะหยัง อ่านออกก็ใจมา บ้านปางไฮ แถม 500 บาท แล้วก็คุณเกษม ชัยมหา บ้านแม่วอง 1,000 บาท แล้วก็คุณศรีชัย จันทร์ขาว บ้านแม่ต๋อน บ้านแม่ต๋อน แถม 500 บาท แถม 500 บาท แล้วก็แม่ลำดวน ปัญญาฤทธิ์ บ้านแม่ต๋อน แถม 500 บาท คุณวรการ แสงอ้าย บ้านปางไฮ 500 บาท คุณหมอฉันทิยา ธรรมศรี โรงพยาบาลส่งเสริมสุขภาพตำบลบ้านตลาด อำเภอสันก๋ำแปง แถม 500 บาท คุณจันทิพย์ คุณธัญนิต เดชปันคำ และมิสเตอร์ยองซัมคิม นี่คุณจันทิพย์ คุณธัญนิตอยู่บ้านป่าป่าน ยองซัมคิมนี่อยู่เกาหลี สมทบมาแถม 1,000 บาท แล้วก็มีนางจิราภา พาจรทิพย์ สมทบมาแถม 500 บาท คุณจิรติการ ยอดคำปัน บ้านปางก๋ำแปงหิน 500 บาท คุณป้อพรหมมา คุณแม่เสงี่ยม ชัยชนะกิจการ บ้านแม่ต๋อน สมทบมาแถม 1,000 บาท คุณพงษ์พนา คุยอภัย บ้านปงตอง สมทบมาแถม 1,000 บาท บริษัทจังเกิลไฟท์ บ้านน้ำโก๊ง สมทบมาแถม 1,000 บาท คุณสร้อยเพชร เทพวงศ์ บ้านปงตอง สมทบมาแถม 500 บาท คุณสิริพร คุณวิเชียร กิติกัน บ้านดง สมทบมาแถม 500 บาท คุณจรูน แสงสงวน ร้านพาลอ สมทบมาแถม 500 บาท คุณจิราพร คุณอนุชา อินตะปวง แม่หลวง บ้านป่าป่าน สมทบมาแถม 500 บาท แล้วก็ชมรม อสม หมู่ตี้ 8 บ้านปางก๋ำแปงหิน สมทบมาแถม 1,500 บาท ชมรม อสม หมู่ตี้ 2 บ้านน้ำโก๊ง สมทบมาแถม 2,500 บาท อันนี้ก็เป๋นรายนามของปี้น้องศรัทธาตี้ได้ร่วมสมทบทุนในก๋านโครงก๋านเปลี่ยนหลังคาบ้านพัก บ้านพักบุคลากรทางก๋านแพทย์ โรงพยาบาลส่งเสริมสุขภาพบ้านปางไฮ แล้วก็โครงก๋านตี้สอง ก็จะสร้างห้องฉุกเฉิน โรงพยาบาลส่งเสริมสุขภาพบ้านห้วยบ่อทอง ซึ่งอยู่ในต๋ำบลแม่โป่ง ต๋ำบลตี้อาตมาภาพวัดตั้งอยู่เนี่ย ก็วันนั้นคุณหมอมาหา ก็ว่าใค่ได้ห้องฉุกเฉินแถมใหม่ ก็แบ่งฮับแบ่งสู้ ก็ประกาศอนุโมทนา แล้วก็ประชาสัมพันธ์กับหลายๆ ท่านไป ก็มีบางผู้บางท่านได้บริจาคฮ่ายฮอมเป๋นเจ้าภาพโน่นนั่นนี่ ก็ได้หลายผู้หลายต้านอยู่ วันหลังจะนำมาอ่านหื้อต้านตังหลายได้ฟัง ก็เจิญจวนเน่อ ใผจะอยู่แม่โป่ง เพราะว่าห้องฉุกเฉินมีความจ๋ำเป๋นต่อก๋านเจ็บเป๋นเย็นอุ่น ก๋านล้างแผล ก๋านล้างอะหยังกา ก็จะต้องใจ๊ห้องฉุกเฉิน คนป่วยตี้เป๋นลมเป๋นแล้งกา ก็จะต้องเข้าห้องฉุกเฉินนี่ก่อน ดังนั้นก็มีความจ๋ำเป๋น เมื่อหมอมาขอไปนั่งหนัก ก็เลยกึ๊ดใจ๋ว่า เอ๊ะ มันเป๋นประโยชน์ต่อคนตังหลาย ก็จึงฮับปากหมอว่าจะไปจ้วยต๋ามก๋ำลังตั๋วเก่าตี้จะจ้วยได้ ก็เลยประชาสัมพันธ์หื้อต้านตังหลาย ไปจ้วยกั๋นสร้างห้องฉุกเฉิน อันน่ะ เฮาต๋ามเมืองเฮาก็ว่าอนามัยแม่โป่ง ถ้าต๋ามภาษาไทยก็ว่าโรงพยาบาลส่งเสริมสุขภาพบ้านห้วยบ่อทอง ส่งเสริมสุขภาพต๋ำบล ต๋ำบลแม่โป่งเนี่ย แต่มันจื้อว่าบ้านห้วยบ่อทอง อันโครงก๋านตี้สามก็เป๋นห้องฉุกเฉินเหมือนกั๋น อันนี้จะไปแป๋งตี้ปุ้น ต๋ำบลเมืองก๋าย บ้านออบ อำเภอแม่แตงปุ้น แล้วเกยไปแป๋งอาคารอเนกประสงค์หื้อเปิ้นละกำละ แต่บ่าเดี่ยวนี้ผู้อำนวยก๋านมาอู้แต่วันนั้นว่าจะได้ห้องฉุกเฉิน ก็ไปผ่อโดยกรรมก๋านพัฒนา รพสต. ละ ได้ตั้งกั๋นมาแล้วก็ไปผ่อวันนั้น ว่า เออ มันมีความจ๋ำเป๋นอย่างเดียวกั๋น บนปุ้นซ้ำฮ้าย กว่าจะลงมาโฮงยานี่ ลงมาหาตังลุ่มนี่ ใจ๊เวลาเมิน เพราะว่าก๋านสัญจรไปมานี่มันบ่สะดวกสบายเต้าตี้ควร ขับรถเก๋งเสี้ยงตึกเต๊อะ หนตางก็โก้ง กับกีดโก้งอยู่ตี้เดียวกั๋นหมด แล้วก็ไก๋เหีย ถ้าฝนตกฝนซึงก็ลงมายาก มีความจ๋ำเป๋นจะต้องสร้างห้องฉุกเฉินเอาไว้บนปุ้น เผื่อว่าคนเป๋นจะใดจะนึ่งก็จะได้ใจ๊ห้องฉุกเฉิน ต๋อนนี้โครงก๋านตี้สาม อันนี้ก็จะนำมาขยายหื้อต้านตังหลายฟังแถมว่าจะเยียะจะทำบ่าใด แล้วก็โครงก๋านตี้สี่ ก๋านสร้างบ้านสร้างรอยยิ้มหื้อกับผู้ด้อยโอกาส ซึ่งโครงก๋านตังหลายเหล่านี้เป๋นโครงก๋านบูรณาก๋านร่วมกั๋น ตังวัด ตังอาตมาภาพพ่อง ตังคณะสงฆ์พ่อง ตังหน่วยงานราชก๋าน โน่นนั่นนี่ ได้จ้วยกั๋น จึงเป๋นโครงก๋านสร้างรอยยิ้มสร้างบ้านให้ผู้ด้อยโอกาส เพราะว่าเปิ้นบ่มีโอกาสตี้จะได้สร้าง ก็ปากั๋นไปผ่อละ ก็ควรดีจะจ้วยเปิ้นสร้าง แต่ว่าวันซืนนี่ก็อู้กับญาติปี้น้องเปิ้นว่า ถ้าสร้างแล้วจะต้องเยียะจาใดพ่อง มันติดขัดหยังจาใดพ่อง ก็ไปดูไปอะหยังกั๋นละ ไปถามข้อมูลกั๋นละเสร็จก็สามารถสร้างได้ บ่ผิดระเบียบอันนึ่งอันใด แล้วก็บ่ขัดแย้งในชุมชน เมื่อจะกึ๊ดล้ำต๋ามสร้างนี่ ก็จะได้เริ่มสร้างต่อไปตี้บ้านหนองแฝก หมู่ตี้ 5 ซึ่งไปดูวันนั้นอยู่สองหลัง ตางเทศบาลก็ฮับไปแล้วนึ่งหลัง ในก๋านจัดก๋านบริหาร ในส่วนตี้จะต้องจ้วยกั๋นในรูปแบบของก๋านบูรณาก๋านนี่ก็มีนึ่งหลัง ก็ใจ๊งบพอสมควรอยู่ สี่โครงก๋านนี้ก็เอิ้นป่าวข่าวแหน่ต้านตังหลายเน่อ ใผจะจ้วยได้จาใดก็ปรึกษาหารือกั๋นแล้วก็ติดต่อกั๋นมา เพราะว่าข่าวสารงานบุญตังหลายเหล่าเนี้ย ก๋านทำบุญกับวัดกับวาเฮาต้านตังหลายก็ทำมาโดยตลอด บ่ใจ้ว่าบ่ทำ แต่ก๋านทำบุญกับโฮงเฮียน ก๋านทำบุญกับโรงพยาบาลส่งเสริมสุขภาพเนี่ย ก๋านเจ็บไข้ได้เป๋นนี่ ใผบ่ใค่เป๋น ใผบ่ใค่เจ็บ ใผบ่ใค่เมื่อยใค่ไข้สักอย่าง แต่เมื่อเถิงยามเถิงเวลามันแล้ว มันมีความจ๋ำเป๋นจะต้องเป๋น อยู่ดีอยู่ดายนี่ เฮาบ่ไปกวด ไปหยัง ไปหาหมดหาหมอสักอย่างนี่ก็บ่เป๋นหยัง ลองไปหาหมอเต๊อะ อย่างเก่งก็ได้มาสามสี่โรคพุ้นน่ะ ดังนั้นมันมีความจ๋ำเป๋นตี้จะต้องจ้วยเหลือเฟือฟายกั๋นในด้านสังคม ตี้จะต้องได้จ้วยเหลือเฟือฟายกั๋น บ่ว่าจะเป๋นตังโฮงเฮียน ตังสถานีอนามัย แล้วก็ยังดีตี้ห้องสมุดอำเภอต่างๆ ห้องสมุดประชาชนเนี่ย ได้ฮับก๋านสนับสนุนงบประมาณจากส่วนราชก๋านมาก็ส่วนนึ่ง แต่อันนั้นมันบ่นัก ได้ระดมทุนจ้วยเหลือเฟือฟายกั๋นไป อันนี้ก็แจ้งข่าวป่าวแหน่หื้อต้านตังหลาย เอาละ เหลือเวลาแถม 4 นาทีป๋าย ต้านตังหลายจะโทรมาอู้มาจ๋ามารายงานผลก๋านฮับฟัง หรือจะแจ้งข่าวสารงานบุญก็เอิ้นมาได้เน่อ 081 796 4608 บ่ตันเตื้อตุ๊ลุง เอาแหมใหม่เนี่ยนะ 081 0817964608 ยายพรร้องวัวแดงมาเป๋นสายแรก เจริญปอน เจ้า มาจากก่อนเจ้า เออ บ่หลับเตื้อกา หลับเตื้อ บ่หลับเตื้อเนาะ เออ เจ้า นึกว่าหลับไปแล้ว วันตี้ 18 18 19 นี่ วัดร่องวัวแดงเบิ่งจะมีกฐิน อ๋อ จะตอดกฐินเนาะ 18 19 เออ เปิ้นจะรอพระเจ้าตวย อ๋อ รอพระเจ้าแหม ใผอยู่ใก้ร่องวัวแดงก็ไปเน่อ เปิ้นจะตอดกฐิน ตานกฐิน รอพระเจ้า ตางพุทธปิมปาสาลูกเจ้า ยายพรร้องวัวแดงฝากประกาศอนุโมทนาเน่อ เจริญปอน เจริญปอน อ้าว แหมสักสาย เพราะเต้าตี้ผ่อในโทรศัพท์เนี่ย ตี้ใจ๊เวลามา 58 นาที แต่ถ้ามาผ่อเวลาแล้วก็มันเกินไป 11 นาที อันตี้ 11 นาทีตี้มันเกินนั่น บ่ว่ากั๋นละ เพราะมันต้องโต้ษต้านมหาว่าโทรมาบ่ติด โทรมาติด อาตมาได้ยินต้านมหาอู้ตลอด แต่ว่าเปิ้นบ่ได้ยิน เพราะว่าช่วงสัญญาณบ่าเดี่ยวเนี่ย มันหวั่นกั๋นนักล้ำไป มันหวั่นกั๋นนัก จึงทำหื้อก๋านติดต่อเนี่ย ขาดๆ หายๆ ไป อ้าว เจริญปอน นมัสการครับ เออ จากตางใดหา จากข้างวัดแม่ริมนี่ครับ ข้างวัดแม่ริม เออ ฮับฟังเสียงดีเนาะ โอ้ ม่วนขนาดเลยครับ เออ เออ โอ้ โอ้ เป๋นภาษากำเมืองเนี่ย เออ ขนาดเลยเนาะ เออ เออ ยินดีเน่อ ยินดีเน่อ เจริญปอน แม่อุ๊ยอิน แม่สาบ สะเมิง เออ เออ อ๋อ เออ ฟังเรดิโอเนาะ เออ เออ ยินดี ยินดี ยินดีเน่อ เออ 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 อ้าว สายต่อไป เจริญปอน จากตางใด จากวัดจากวิดีโอ จากนี้วัดจากวิดีโอ ชัดเจนดีเนาะ อ๋อ ดีแต๊ ดูแต๊ ยินดีเน่อ ว่าจากเจ้าครับ เจ้าดูเน่อ เออ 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 ยินดี ยินดี เออ เออ อ่ะ ถ้าป่อยล้ำเวลานี่จะล้ำเวลาเปิ้นนักล้ำไป จะคืนเวลาหื้อสถานี เพื่อต้านมหาจะได้อู้ได้จ๋ากับต้านตังหลายต่อไปแถม วันนี้ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน ขอต้านตังหลายอยู่ดีมีสุข ปราศจากเสียยังตุ๊กข์โศกโรคภัย อุปัทวะกังวลอันตราย เคราะห์เจ็บ เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว หื้อนิราศกาดแก้ว จากก๋ายะอินทรีย์ต๋นตั๋วต้านตังหลาย เหมือนดั่งน้ำกิ่งกาดตกจากใบบัวใบบอน หื้อต้านตังหลายสังวรไปโดยอายุปี๋เดือนวันยามไป ใจ้ๆ หื้อมีสรีตีฆา อายุมั่นยืนยาว 120 ขวบเข้า ดูตั้งกิ๋น ดูตั้งไว้ ดูตั้งใจ๊จ่ายเตตาน ในศาสนาเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีจิ่มเตอ สาธุ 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 อ่ะ ศรัทธาญาติโยม เออ ตุ๊ลุงว่า